한곡더 전해드리고 마지막 오늘은 세 곡만 전해드려야 될 것 같아요. 주문하신 게 있는 것 같아서 조금 이따 제가 11시쯤 또 다시 올라오도록 하겠습니다. 성시경 씨 버전으로 전해드릴 건가요? 제주도의 푸른 밤. 뭐라고 적으신 걸까요? 결혼 기념일인데. 아 정말? 아. 아, 네. 아, 그래요? 그러면 축하 곡 한번 가야죠. 5주년이세요? 네. 여기 옆에 계신 분, 두 분, 편리상 성 빼고 이름만 알려주세요. 지현 씨하고? 동호 씨, 지현 씨의 오늘 5주년 기념일이시래요. 결혼 기념일. 제가 여기 전 사장님의 4년 정도 운영하시던 가게를 작년 9월에 인수를 했는데 아마 그 전에부터 오셔서 여기서 이제 추억을 쌓으셔서 결혼도 하시고 또 5주년이 되셨나 봐요. 여러분들 우레와 같이 100명이 축하해 주는 정도의 박수로 축하 한번 부탁드릴게요. 동호 씨와 지현 씨라고 하셨나요? 네, 동호 씨와 지현 씨의 결혼 5주년을 축하 한번 하겠습니다. 축하합니다. 지연아 축하해 한번 해주세요. 축하합니다. 축하합니다. 동호씨 기념일을 축하합니다. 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 기현씨 5년 결혼 기념일. 이번에는 우리 신랑께서 신부에게 왼쪽 볼에다 뽀뽀 한번 해주세요. 기념일이니까. 네네. 오른쪽 볼에다도 해주시고, 네, 뭐 이마에도 해주시고 여기저기 하고 싶은 데다가 뭐, 네, 여기저기 많이 해주십시오. 축하드립니다. 좀 재미 있으라고 네, 좀 무례하게 부탁을 드렸어요. 이번에는 신청하시고 제주도의 푸른밤. 아마도 결혼기념일인데 제주도를 못 가니까 노래라도 들을까 뭐 그런 의미이시지 않을까 싶어요. 사정상 요즘 좋은 일이 있어도 무슨 기념일이나 뭐 축하할 일이 있어도 딱히 축하받기도 애매하고 그런 때인 것 같아요. 한 곡 전해드려 볼게요. 마음속으로라도 제주도로 한번 떠나보시길 바랍니다. 성시경 씨의 제주도의 푸른 밤. 이제는 더 이상
제주도의 푸른 밤.